వంశీ మీకున్న అనుబంధం ఏంటి అండ్ వాట్ ఆర్ యూ ఎక్స్పెక్టింగ్ ఫ్రమ్ మెంటల్ మదిలో? అసలు ఈ టైటిల్ మీకు ఎట్లా అనిపించింది? ఆ టైటిల్ కింద ఒక క్యాప్షన్ ఉంది, మనవి ఆలకించరాదటి అని. అందరికీ నమస్కారం అండి. అసోసియేషన్ అంటే ఈయన అన్న అంతే. ఈయన ప్రొడ్యూసర్ కాదు, పెళ్లి చూపులు కాదు, ఇంకేం కాదండి. హీస్ మై బ్రదర్. అయితే టు బీ ఆనెస్ట్ విత్ యూ, నేను వివేక్ గురించి చెప్పాలండి. అంటే షార్ట్ ఫిల్మ్ మేకర్స్ని ఫిల్మ్ డైరెక్టర్స్గా ఈయన ఎలా చూస్తారో నాకు నిజంగా ఎప్పటికీ అర్థం కాదు. అంటే నా ఆనెస్ట్ ఒపీనియన్, నాట్ ఎవ్రీబడి కెన్ బి తరుణ్ భాస్కర్ అన్నట్టు ఉండేవాడిని. నాకు లోపల ఎక్కడో భయం, ఈయనతో చెప్పలేను. అంటే ఎక్కువ నమ్మేస్తున్నారా షార్ట్ ఫిల్మ్ మేకర్ని? యూనో వివేక్ మంచి షార్ట్ ఫిల్మ్స్ తీశాడు, బట్ ఫిల్మ్ అప్పుడే ఇచ్చేయాలా ఎందుకు అని నాకు ఒక చిన్న భయం. బట్ ఐమ్ ప్రిటీ ష్యూర్ వివేక్, యూ ప్రూవ్డ్ యూర్ పాయింట్. నెక్స్ట్ ఫిల్మ్ అంటే 24 తర్వాత నీ డేట్స్ కోసం జనాలు వెయిట్ చేస్తారని ఐమ్ ప్రిటీ ష్యూర్. అండ్ ఈ సినిమా అంటే నేను ఇంకా చూడలేదండి, బట్ పెళ్లి చూపులు ఆ స్థాయి దాటి కూడా సక్సెస్ అవుతుందని, అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. ఆల్ ది బెస్ట్. విష్ణు, నేను నీ గురించి కూడా విన్నా, చాలా అంటే సటిల్గా చితక్కొట్టేసావని. ఐ విష్ యూ ఆల్ ది బెస్ట్.